ครับ สวัสดีครับพ่อแม่พี่น้องเอฟซีช่องฟาร์มมนชัยนะครับ มื้อนี้เสาร์วันที่ 28 มิถุนายน 2568 พ้ออยู่ตลาดบ้านอ่างศิลา อำเภอภูเวียง จังหวัดขอนแก่นเนาะครับเนาะ บรรยากาศก็เย็นแฉะจักหน่อยหนึ่ง ฝนตกเนาะ ชุ่มฉ่ำสดชื่นดีนะครับ ฝากพ่อแม่พี่น้องเข้ามารับชมรับฟังด้วยครับเด้อ อย่าลืมว่าราคาควายตอนนี้บ่ถูกบ่แพง พ่อซื้อไป พ่อซื้อไป มาเบิ่งสองตัวนะครับ สองตัว สุดท้าย สองตัว 60,000 กว่าบาทครับ สองตัว 60,000 กว่าบาทนะครับ ท้องแล้ว เนี่ย พ่อพันธุ์ที่ทับตัวนั้นแหละครับ พ่อพันธุ์ที่ทับตัวนั้น ทับแม่สองตัวเนี่ย ทับสองแม่นี่แหละครับ เนี่ย แม่นี่ก็ 35 บวกลบอีกครับ แม่นี่ก็ 37 อยู่ดอกครับ เป็นควายแม่สาว ฟันน้ำนมอยู่ครับ แม่นี่ แม่นี่ฮ้อง 35,000 บาท แม่นี่ฮ้องแม่ละ 35,000 บาทนะครับ แม่ละ 35,000 แม่ละเท่าไหร่พ่อ แม่ละเท่าไหร่ แม่ละ 35,000 ติ 65,000 ผู้นี่ 65,000 65,000 ฮ้องไว้ บักผู้ใหญ่นี่เท่าไหร่พ่อนี่ ผู้ใหญ่ 75 ลูกพ่อได้แฮมนี่ ลูกเบิ้มพันล้าน 75,000 บาทพะนะ ผู้ใหญ่ ลูกทองใบนะครับ 75,000 บาทนะครับ เราฮ้องไว้ซื่อนะครับ นี่แหละพ่อพันธุ์ที่ทับสองแม่ครับ ผู้นี่ 65,000 บาท เอาพ่อฝากเบอร์โทรนะ เพิ่นโทรมาซื้อจั่งลดให้เพิ่นเด้อ เอา 095 095 907 907 1263 1263 นี่แหละ พ่อเราสองตัวนี่เราเสียว 65,000 นะครับ สองตัวตัวแม่นี่นะครับ ท้องทั้งตัวแล้ว ทั้งคู่แล้ว นี่แหละพ่อพันธุ์ตัวซื้อ ตัวที่ทับ ตัวนี้เรา 70,000 กว่าบาทนะ ผู้ใดสนใจก็โทรสอบถามต่อรองราคาพ่อเราลองเบิ่ง เอาโชคหมานๆ เด้อพ่อเด้อ ซื้อขายกันดีครับ ขายหมดไปครับ เด้ จังซี่เด้ แม่ตัวแม่ติ นี่ครับ นี่เด้ ขายหมดแล้ว เออ มันก็ขายดีแท้ ขายดีกว่าเห็ดเผาะมันต้น ขายดีกว่าเห็ดเผาะ ตลาดบ้านอ่างศิลามื้อนี้ครับ ตัวผู้ใหญ่ของเจ้าสิเสียเดิม ใส่ของพ่อเราหั่นไป โอ้ เราเพิ่งได้มาหลายตัว เรา นี่แต่ตัวใหญ่ของเรา โอ้ ควายถืกบ่อยู่กับควายกับงัวเนาะ ใส่น้อแม่ลูกของไผของเจ้าติ เฮ้ย แม่ลูก ลูกแม่ติครับนี่ แม่ 135 ให้ดอกเนาะ สูงบางร่างน้อย หุ่นนางแบบ ควายลูกแรกครับนี่ แม่สูง 135 บวกลบอยู่ดอกครับ ควายลูกแรก ลูกเพิ่นตัวใหญ่นี่ติ ลูกตัวใหญ่ แม่สูงลูกตัวใหญ่ แม่น้อยลูกตัวน้อย แม่สูง นี่แหละครับ แม่ลูก ลูกแม่ ลูกแรก แม่ลูก ลูกแรกนี่จักบาท ลูกตัวแม่นี่ 25,000 บาท ตัวคือเป็นเดาเถอะ 25,000 บาท ราคาฮ้องซื่อแม่ 25,000 บาท ราคาฮ้องซื่อนะครับ แล้วแม่ลูกน้อยเด้ครับบัดนี้ ตัวน้อยนี่ลูกเถิกคือลูกแม่ ลูกแม่ นี่ตัวแม่ ตัวแม่น้อยนี่ ลูกแม่นี่เห็นบ่ ลูกแม่นี่เห็นบ่ครับนี่ 25,000 กัน แม่ลูกนี่ 25,000 กันครับนี่ แม่ลูก แม่น่ะก็ 25,000 แม่ลูกน้อย ตัวแม่นี่ก็ 25,000 กัน นี่ครับ โคมละ 25,000 เราว่าใส่ได้ตัวใดมาอีกครับบัด เดี๋ยวเอาฝากเบอร์โทรไว้นะครับ 061 545 545 1880 เพิ่นโทรมาต่อรองยังคุยกับเพิ่นได้เด้อ ครับผม เอาโชคๆ หมานๆ ครับ โชคๆ หมาน เดี๋ยวล่ะ เจ้าของอยู่ไสน้อ แม่ลูก แม่ 137 อยู่ตัวนี่ 37 บวกลบ ลูกตัวแม่อย่างดี ลูกแม่มันท้องจักเดือนแล้วนี่ เขาก็ตั๋วผมเนาะ อันนี้ผมก็ซื้อมา เอาแม่มันท้องไว้จักเดือนเขาว่า 6 เดือน หยุด ฮะ หยุดลูกหลานหยุด 6 เดือน ครับผม ลูกติดเป็นลูกตัวแม่ แม่ท้อง 6 เดือน ทับสั้นโว้กันเขาบ่ตั๋วผมเนาะ ทับเจ้าสั้นโว้นะครับ ลูกเจ้าสั้นนะ แม่ลูกจักบาทครับนี่ แม่ลูกฮ้อง 28,500 ครับ แม่ลูกฮ้อง 28,500 ต่อกันอีก ต่อกันอีกได้ครับผม ต่อได้ แม่ลูก 28,500 ต่อรองได้นะครับ 28,500 ต่อรองได้ พะนะเราฮ้องไว้ แม่ลูก ลูกแม่ แม่ท้อง 6 เดือนแล้ว ครับ เป็นบ่ตั๋ว ครับ เจ้าสั้นโว้ไว้ กล้วยสิลูกสอง ลูกสามในท้องเนาะ 28,000 500 ครับ 28,500 เอาฝากเบอร์โทรมา ได้มาสองตัวนี่ติ ครับผม เอาฝากเบอร์โทรครับไป 062 062 092 092 9906 ครับ 9906 เอา คิดฮอดคิดถึงอยากต่อราคา จั่งโทรสอบถามเราเบิ่ง ครับ โชคๆ กันหมานนะครับเด้อ ครับผม นี่ท่านี่ห้อย ท่านี่เราขายถืกอยู่ดอก แม่ลูกนอนอยู่ของไผน้อนี่ ของผู้ใหญ่บ้าน ของผมนี่ ของแม่ลูก ลูกแม่สิครับนี่ ลูกแม่ ลูกแม่ย่างดี แม่ลูก ลูกแม่ย่างดีครับนี่ แม่ลูก ลูกตัวเมียอย่างดี แม่นี่ 130 บวกลบ ขายที่เขียวพง แม่ลูกจักบาทครับ 8,000 18 โอ้ย เป็นเดาแท้ แม่ลูก ลูกแม่ย่างดี 18,000 พะนะ ป๊าด ลูกเพิ่นคือเหลืองอุ้ยหุยดีแท้ 18,000 บาทพะนะครับ แม่ลูก ลูกแม่ ตัวนี้จักบาทครับนี่ ท้องสิครับ แม่มัน ท้องจักเดือนแล้วครับนี่ ไว้มันสิออกแล้วเด้นี่ พี่ ท้องสิออกแล้วพะนะ แล้วว่าสูง 135 เด้พุ่น ป๊าด แม่นอีหลีครับ กินเพิ่นบวมแล้วครับ เกกะลั่นแล้ว สิออกแล้ว เท่าใดก็ครับนี่ ว่าห้องไว้ 20,000 20,000 พะนะ ต่อรองเอา ลูกสองในท้องนี่ล่ะ มึงส่ง ห้องไว้ 20,000 ลูกแรก ลูกแรก บ้านเพิ่นลูกสองคาท้อง ลูกสองคาท้อง ห้องเท่าใดก็ 20,000 20,000 ต่อรองได้นะครับ แม่ลูกเท่าใดก็ 18 ครับ แม่ลูก ลูกแม่ 18 พะนะครับ ตัวแม่ม่านนี่ 20,000 เอาฝากเบอร์โทรไว้นะครับ 083 083 912 912 3857 3857 เอาผู้ใดสนใจโทรสอบถามต่อรองราคาเบิ่ง เอาโชคๆ หมานๆ นะครับเด้อ ครับ เว้ย เข้ามาหลายดีครับ ราคาพอฟัง แม่ลูกขายแล้วบ่ครับนี่ ผู้ใดผู้เนี่ย เจ้ ขายแล้ว ฉีดดากไว้แล้ว ฉีดดากไว้แล้ว ฉีดดาก ฉีดก้น ฉีดสีไว้แล้ว โอ้ นี่ครับ ฉีดสี ตีเบอร์ไว้แล้ว แม่ดอนน้อยขายไปนี่ เสียอ้วน ยังพ่อมาขายควายเพิ่นแน่ ฮะ บ่ทันได้ขาย เราห้อง 25,000 บ่ ห้องไว้ 20,000 พะนะ ป๊าด ว่ามันเราห้อง 25,000 เราห้อง 20,000 เขากว้างดีๆ ว่ามันตัวเถิก เป็นตัวแม่ครับ ตัวผู้เด้อครับนี่ โอ้ ตัวแม่เด้อครับนี่ ตัวแม่บ่แม่นตัวผู้เด้อ เบิ่งเขามันว่ามันตัวผู้ไหม ตัวแม่เด้อครับ ลูกพ่อใดล่ะครับนี่ เพิ่นว่านี่ ลูกบักเหินฟ้าพุ้นแล้ว แม่สาวน้อย ตัวแม่เด้อครับ ควายดอนตัวแม่ ห้องจักบาทครับนี่ 20,500 ห้อง 20,500 พะนะครับ 20,500 ตัวแม่ดอน 20,500 นี่ เอาฝากเบอร์โทรแน่ ขยม 080 7979 7979 004 004 20,500 แม่ดอนสาวน้อย โทรมาสอบถามต่อรองราคากับเราลองเบิ่งนะครับเด้อ โทรมาสอบถามกับเราลองเบิ่ง 20,500 20,500 เสียเจ้าขายโค้มไป ซุมนี้นี่ อันนี้แม่ลูก แม่ลูก ลูกแม่ แม่สิ 140 บวก 41 42 ครับ ลูกตัวแม่ คือสิแม่นลูกสองติดแม่ครับ ลูกสองติดแม่ ลูกสามสิเข้าท้องเนี่ยครับ แม่ลูกโคมน้อยนี่จักบาท โอ้ แม่ใหญ่ลูกน้อยนี่จักบาทครับนี่ 45,000 ครับ 45,000 นะครับ ลูกตัวแม่นะครับ หัวใหญ่ดีดีลูกเพิ่นนะครับ นี่ที่ลูกเพิ่นนั่นว่าแม่นี่ ครับ 47,000 บาท ครับ บัดนี้แม่โคมนี่ได้บัดนี้ โคมนี่แม่ร้อยก็สิ 37 38 นะครับ ลูกตัวแม่คือกันนะครับ 37,000 บาทนะครับ ว่า 37,000 บาท 37,000 บาท โคมนี่เราห้อง 40,000 กว่าบาท แม่สูง 140 บวก โคมนี่แม่สูง 137 38 นะ ลูกตัวแม่กัน เราห้อง 37,000 นะครับ โคมทางขวามือของกล้องนี่ 37,000 ลูกตัวแม่ โคมทางซ้ายมือของกล้องนี่แม่สูง ลูกตัวแม่กัน ห้อง 40,000 กว่าบาทนะครับ จั่งโทรสอบถามเราเบิ่ง อันแม่ลูกนี่เด้ ลูกแม่คือลูกผู้บัดนี่ เจ้ จักบาทแม่ลูกนี่ เจ้ เอาคู่นี่ของ ขอเบอร์โทรเจ้าแน่ 085 085 451 451 9191 9191 เอาผู้ใดสนใจยังโทรสอบถามต่อรองราคาเบิ่งนะครับเด้อ มีแต่แม่งามครับจังซี่ ราคา 40,000 กว่าบาท 30,000 กว่าบาทนะครับ โทรมาสอบถามต่อรองราคากับเพิ่นเบิ่งนะ กันความสูงไปพร้อม ซ้ำบักนี่แล้วรถนี่ เจ้ อยู่บ้านลำพน โอ้ 148 148 แม่สาว ความสูงแม่สาว ลูกเก้าเจริญ ลูกเก้าเจริญ ถ้าบักสันโมบ้านตุ้มแดงไว้เถอะ ห้องไว้เท่าไหร่ก็ ผมห้องไว้ 80,000 ครับ ที่ห้องไว้ 80,000 มาน่ะ ผมเอาฮอดคลิปให้เบิ่งก็ได้ ตรวจท้อง เอาหมอมาตรวจท้องไว้ บ่ท้องบ่ต้องซื้อ เด้อ บ่ท้องบ่ต้องซื้อ ห้องไว้ 80,000 พะน่ะ เอา ข้าเขาเจ้าโทรมาถาม ฝากเบอร์โทรแหน่นี่ บ่เห็นตัวควายดอก เสียคนเว้าซื่อดอก เนี่ย เอารูปไทยเนี่ย รูปไทย เอารูปไหนดิ ไทยเอารูปในโทรศัพท์เนี่ย ถ่ายรูปในรูปกันหน้าบัดนี้มา ถ่ายรูป เฮ้ย ควายบ่เอามา ขยายออก ขยายออก เนี่ย นี่ครับ ควาย อีพ่อได้หยังมาพ่อ เนี่ย นี่มาเบิ่ง อีพ่อเราว่ามาเบิ่งพะน่ะ มาเบิ่งก็เห็นแต่พ่อใหญ่นายแหล้ว มาเบิ่งควายก็เลย พ่อใหญ่นายเรามาทุกนัดก็เห็นแต่เรานี่แหล้ว พ่อใหญ่ชัดหมู่นี่ มาเบิ่งบ่ซื้อก็เห็นแต่พ่อใหญ่ชัดพ่อใหญ่นายแหล้ว อีพ่อ ครับ บรรยากาศ บรรยากาศการซื้อขายครับ ซื้อขายดี ของแปลกจักบาทเนาะครับนั่น แม่ลูกกี่พ่อ ลูกเถิกคือลูกแม่ ลูกผู้ เถิกอย่างดี ป๊าด แม่ นั่นน่ะ พอได้พะน่ะ บ่ถามได้ ฉีดก่อนได้ ฉีดก่อนยังถามเด้เนี่ย เราฉีดก่อนยังถามเด้ ถ้าถืกอะ เราบ่ต่อเด้ พุ้นล่ะ โอ้ย หมื่นกว่าพะน่ะ จักบาทก็ครับนี่ แม่ลูกนี่ 7,000 บ่มีต้นน่ะ บ่มีหมื่นน่ะ 17,500 บาทพะน่ะ ลูกแรก ลูกดอนอย่างดี เอาฝากเบอร์โทรในพ่อสิ เพิ่นสิมาต่อเอาดอก เบอร์โทรแม่ ได้มาตัวเดียวนี่ติ ติ เอาบักเถิกใหญ่จักบาทนั่น ตู้ก็แม่นติ เอาฝากเนี่ยพ่อ คู่นี่ล่ะ 0 833 34678 34678 เอาผู้ใดสนใจโทรสอบถามกับพ่อเราลองเบิ่ง 17,000 บาทพะน่ะ ลูกดอนตัวผู้อย่างดีนะครับ ครับ มาเบิ่งควายแม่นะครับ ควายแม่สาวนะครับ ฟันแท้สองคู่นะครับ ควายแม่สาวฟันแท้สองคู่ เป็นลูกสาวเก้าเจริญนะครับ ควายแม่นี่ เป็นลูกสาวเก้าเจริญ สูง 145 บวกลบนะครับ เป็นลูกสาวเก้าเจริญ ใบหลอดเอกสารการเกิดเพิ่นครบนะครับ ใบหลอดเอกสารการเกิดเพิ่นนะครับ เป็นลูกสาวเก้าเจริญ คลอดปีพฤศจิกาปี 64 นะครับ แม่นี่นะครับ สูง 145 บวกลบนะครับ 145 บวกลบ 145 บวกลบนะครับ แม่นี่สูง 145 สถานะเพิ่นตอนนี้ก็ทับโตกับเจ้าไข่มุกขาวไว้นะครับ ทับโตกับเจ้าไข่มุกขาวไว้แล้วนะครับ ทับแต่วันที่ 14 มกราปี 68 นะครับ เนี่ย ใบทับ ทับกับเจ้าไข่มุกขาวไว้ ทับกับมกราปี 68 นะครับ ส่วนสูงรับประกันที่ 145 บวกลบนะครับ เป็นลูกสาวเก้าเจริญ ทับกับไข่มุกขาวไว้แล้วนะครับ เปิดราคาไว้ที่ 60,000 บาทนะครับ เปิดราคาไว้ที่ 60,000 บาท สนใจก็โทร 0897151744 นะครับ โทรมาสอบถามต่อรองราคาเลย แม่เพิ่นเป็นควายอุทัยนะครับ เขากว้างดี สูง 145 บวกลบ ท้องนี่ยังบ่ตรวจท้องนะครับ แต่ว่าท้องได้ 5-6 เดือนแล้ว ยังบ่ตรวจท้องเด้อครับเด้อ เดี๋ยวจั่งใดจั่งสิตรวจท้องให้นะครับ มื้ออื่นตรวจท้องให้ สนใจก็ 0897151744 นะครับ แม่สาวฟันแท้ เต็มปากแล้วนะครับ ท้องว่างนะครับ เพิ่งผสมมื้อวานนี่ครับ เพิ่งผสมมื้อวาน เป็นลูกสาวเก้าเจริญนะครับ แม่นี่ครับ เป็นลูกสาวเก้าเจริญกัน สูง 147 บวกลบนะครับ ประวัติเพิ่นก็เคยมีลูกตัวหนึ่ง แต่ว่าลูกเพิ่นออกมา เอาไปนอนตะน้ำไหล เลยลอยออกในน้ำ บัดนี้ลูกเพิ่นก็เลยเสียชีวิตนะครับ ก็เลยบ่ได้เลี้ยง ก็เลยกลายเป็นควายสาว ก็เลยเพิ่งผสมมื้อวานเนี่ยครับ เพิ่งผสมมื้อวานนะครับ กับลูกชายเงินอุทัยนะครับ เปิดราคาไว้ 39,000 บาทนะครับ สนใจก็ 0897151744 นะครับ โทรมาสอบถามต่อรองราคาได้นะครับ สำหรับควายสองแม่นี่สูงๆ แม่หนึ่งท้องแล้วนะครับ เฮ้ย ปล้นพ่อใหญ่วายเหรอเว้ยมื้อนี้ พ่อใหญ่วายเคยปล้นผม สิปล้นพ่อใหญ่วายได้บาด ฮะ เอาไหลตัวนี้ นะ เด้อ เท่าไหร่ 500 เด้อ บ่ขายครับ บ่ขาย บ่ขาย บ่ขายขนาด ผมบ่ได้จักบาท 500 ผมซื้อของเพิ่นก็ 500 หรอกเว้ย ผมบ่ได้จักบาท บ่ได้จักบาท ได้ขายเลยก็ดี ว้าย พ่นสีแล้ว บ่เอา ไม่ไหวพ่นสีแล้ว บ่ขายก็จะได้ขายละบาดนี่ ครับ บรรยากาศตลาดบ้านอ่างศิลา เช้าวันที่ 28 มิถุนา 2568 นะครับ ดอนผู้จักบาทเนาะนี่เนาะ ผู้ต่อคือส่งเหงาหงอยแท้เนาะ นอนได้หลับได้นอนบ่ ขี่รถน่ะมันถีบไปลงข้างทางอีกเด้อ เสียยาเจ้าไปหาเฮ็ดเด้อ เฮ้ย ตาหวานอยู่บ่เซาแหม มีแต่ไปอย่างเดียวเนาะ บ่หลับบ่นอนหาแต่เงินเนาะ ลูกโก้เมืองเพชรติครับนี่ ลูกเจ้าโก้เมืองเพชร ผู้น้อย ผู้น้อย เสียยาเราให้ยิน ผู้น้อย ปีเท่าไหร่ครับนี่ ปี 4 เดือน ลูกโก้เมืองเพชร ใบหลอดเอกสารมีเนาะ โอ้ สูง 130 กว่าแล้วครับเนี่ย ลูกโก้เมืองเพชร เปิดราคาไปเท่าไหร่ครับ เปิด 35 ครับ เปิดไว้ขามไป 35,000 บาท ลูกเจ้าโก้เมืองเพชรเด้อครับเด้อ ผู้ใดสนใจจั่งโทรสอบถามเบิ่ง เอาฝากเบอร์โทรไว้นะครับเสี่ย 095 ครับ 095 318 318 9444 9444 ใบหลอดเอกสารน้ำเชื้อ เชื่อถือได้ เพราะว่าเราทับเองนะครับ น้ำเชื้อหลอดทับเองเลย 35,000 บาท ต่อรองเอานะครับ ต่อรองเอา โทรหาตามเบอร์โทรเพิ่นนะครับเนาะ นะครับ โทรตามเบอร์โทรเพิ่น เอา สำหรับมื้อนี้นะครับ ตลาดบ้านอ่างศิลา อำเภอภูเวียง จังหวัดขอนแก่น คือสิขอจบคลิปไว้เพียงเท่านี้นะครับ ที่พ่อแม่พี่น้องเฮาก็ได้ สำหรับมื้อนี้ก็ งวดที่ถึงให้พ่อแม่พี่น้องร่ำๆรวยๆทุกผู้ทุกคนนะครับเด้อ โชคๆหมานๆนะครับ สำหรับมื้อนี้ขอกล่าวคำว่าสวัสดีครับ